천천히 칠해야 한다 한 번에 칠해버릴까요? 칠할 때 이렇게 칠하는 게 힘들면 이렇게 이렇게 칠해야 돼 여긴 왜 이렇게 칠하는 거야? 그렇죠 네가 칠할 때 쉬운데로 칠해봐 이렇게 칠해보고 저렇게 칠해보여요 편하고 나을 때 그 자세로 하면 돼 천천히 너무 빨라 지금 방금 칠할 때 옆으로 천천히 지나가야 한다 천천히 még 돌려. 돌려가면서 편하게 칠해. 뭐 힘들게 니 손을 힘들게 칠해버린다. 엔진 아랫쪽 거울에 칠해줘야 하고. 네. 여기. 천천히 천천히 천천히.